순간에 술을 마시고 우린 오직 여기 생기고 몸만을 더욱 떠난 생명의 옥자라고 이야기하지. 몸만은 지인을 버리고 부덕한 술만 울리며 가을 속으로 떠났다. 술병에서 별이 떨어진다. 상심한 별은 내 가슴에서 가볍게 없어진다. 그러하여 잠시 알던 소년은 정원의 천문벽서처럼 문학이 죽고 인생이 죽고 사랑의 진리마저 애정의 근대를 부릴 때 목만을 탄 사랑의 사람은 보이지 않다. 세월은 가고 오는 것. 한때는 고립을 피하여 시들어가고 이제 우리는 작별하여 술병이 바람에 쓰러지는 소리를 들으며 늙은 여러 작가의 눈을 바라다 근데 불이 붙지 않아도 그저 간직한 회심 중인 미래를 위하여 우리는 처량한 목마 소리를 기억하여 모든 것이 떠나든 죽든 그저 가슴에 남은 희미한 의식을 붙잡고 우리는 고진 얼굴이 서러운 이야기를 들어야 두 개의 바위틈 지나 청춘을 찾듯 된 것 같이 눈을 뜨고 한 잔의 술을 마셔야 인생은 외롭지도 않고 고정 낡은 잡지의 표지처럼 풍속하거늘 또한 그날 그 무엇이 무서워서 우리는 떠나는 것이다. 목마른 한대 있고 방울 소리는 빗전에 철렁거리는 가을바람 소리는 내 쓰러진 술병 속에서 목매여 우는